그 얘기 들었어? 인바이러먼트 캐나다에서 26년 캐나다 여름은 역대급 폭염이 올 거라 가장 뜨거운 해가 될 거라고 공식 예측했어. 이럴 때 에어컨 고장나면 진짜 난리도 아니야. 그래서 요즘 가장 잘 나가는 밴쿠버 H백 대표님을 만나서 에어컨 고장 안 나는 법 물어보고 왔지. 에어컨 고장 원인 1위. 필터 교체를 안 하시고 고장 접수를 먼저 주시는 경우가 많으세요. 가까운 홈디포나 아마존에서 필터를 주문하시면 되는데 좋은 등급의 필터를 쓰시면 너무 빨리 막혀서 문제가 생기는 경우가 많거든요. 멀브 레이팅이 8 이하의 등급으로 필터를 사시는 게 좋아요. 여름 준비 어떻게 하시나요? 필터를 한번 갈고요. 실외기 상태를 점검합니다. 먼지가 꼈는지만 확인해 주시고 에어컨을 30분 이상 틀어보세요. 준비 끝입니다. 마지막으로 소개해주세요. 10년 이상의 경력으로 캐나다 최고 자격증 보유한 테크니션이 직접 책임지고 설치 및 수리해드립니다. 히트펌프부터 에어컨, 퍼니스, 냉장, 냉동고까지 터보 H보로 연락주세요. 자세한 정보는 캡션 참고해봐.